안녕하십니까, 당근TV입니다. 네. 오늘은 같이 갔다 왔어? 저보다 더 많이 하시는 분인데 동영상에 대해서도 많이 하시고 컴퓨터 박사인데 뭐 하나 좀 부탁하신다고 그래가지고 제가 좀 찾아왔습니다. 일단은 연세가 80이 되셨는데도 나보단 더 잘하세요. 근데 이제 다른 거 부족한 부분 때문에 제가 공사할 때부터 찾아왔습니다. 사러 와가지고 아까 누구 온다니까 뚱뚱한 사람? 알더라고. 여기다 이제 문서 편집을 요새 배우거든. 문서 편집. 오피스, 엑셀 이런 걸 다. 엑셀로 엑셀을 깔아야 되는데 내가 못 깔으니까 이 사람이 선생이 요렇게 하려는데 모르겠어 나. 마이크로소프트에 가서 그러다 오피스. 뭐 바탕화면에 갖다 놓. 그 마이크로소프트 보러 가니까 요거 있는데 요 D 글자가 없더라고. 거기인가 아니야. M자 봐봐. M자에 네. 영어 M자에 나와. 그건 뭐야? 그건 뭐야? 이건데. 요걸 안 깔고 이게 이제 오피스 엑셀이에요. 마이크로소프트에서 나온 거. 이걸 깔아갖고 네, 하세요. 내가 이제 해보면은 이거 나 정확히 얘기하세요. 다음에 전화해서 올 때 이거 갖고 오라고 좀. 아이 좋은 거 하나 갖다 드릴게요. 내가 이제 해볼게. 뭐? 전에는 왜 일어날래? 저기다 여기다 저기다가 앉혀줘? 예예예. 아이고. 저 가서 그럼 저 요거 할 동안에 형수가 저- 건강해야 되는데. 저기 가서 저거 보고 있어. 예. 그래도 오늘 교회 갔다 왔어? 아이고 형수 교회 다녀오셨어? 같이. 아이고 빨리 건강해지셔야 아 그래 밥 먹고 가라는데 아이 바보. 아이고. 저거나 두 개 다 가지고. 그러니까 오늘 요양보호사가 안 나오는 날이라 힘들구나. 데리러 왔어. 아, 그래서 이거 노래 듣고 있어. 형수님도 나이가 이제 많이 드셨는데 연로하셔가지고 누워 계십니다. 그래서 이거를 네. 잠깐 내가 이게 또 이렇게 앉으세요. 앉아서 하는 거를 내가 보고 하면서 이거를 어떻게 하더라? 이거를 해야 되는데 엑셀만 깔아놓으면 되는 거야? 뭘 깔아야 돼? 아니 가만있어. 네. 이걸 할 거거든. 전에는 이런 거를 하려면 엑셀로 안 하면은 이렇게 안 돼. 모든 게 엑셀로 해야 돼. 마찬가지 저기다 글씨 쓰고 그러니까 여기다가 글씨를 쓰는데 네, 커서 눌러서 가만 있어봐 내가 할게. 여기다 네, 해가지고 커서 그래 형님 이름을 쓰면 아니. 되는 거야. 이거 꼭 똑같이 하겠다고? 똑같이 해봐야지. 그래야 선생님한테 이제 이게 한영치로 해야 돼가지고 이게 한영치가 돼 있구나. 거기는 형님 뭐 쓰고 싶은 거 쓰면 되는 거요. 아니야. 아, 꼭 똑같이 써야 한다고? 똑같이 써야 시대 도서관 제여 현황. 전화 왔어 나도. 아, 한글 다시 바꿔야 돼. 갔다 와요, 도서관 빨리 가지. 아 됐어 이건 내가 할게. 이거 응. 지우고 이건 이제 이걸로 들어가면 되잖아. 네, 다시 한번 끄고 거기 그 자리 들어가 봐요. 저장할 건지 안 할 건지 안 하면 되고. 이거 네. 이건 저장 안 하지. 네, 그냥 다시 거기 들어가 봐요. 여기 이거 들어가면 되지. 네. 오케이 이건 됐고. 네, 그 다음에 여기다가 한글 타자 왜 저기 한글 타자 네. 연습하는 거예요, 뭐예요? 연습 저기 저 글자 뭐 네. 저 낱말 글자 같은 거 하는 거 여기다 네. 좀 깔아줘. 뭐 왜? 어? 아, 저는
몰래 여기다가 당근 TV 하나 깔겠습니다. 추워? 나는데. 그것만 깔아줘. 예, 알겠습니다. 깔았어? 예, 제가 할게요. 한글 타자 연습하는 거 있지, 낱말 같은 거 연습하는 거. 거기서 해야 돼? 시작해서 하나? 거기다. 그러면 이제 완벽하게 다 됐어. 내가 아들한테 올해로 올 때 가져오라 그랬어. 사오라 그랬어. 여기 오면 추워. 여기 문 닫았어. 여기 안 됐어. 거의 다 됐어. 타자 연습 하나 깔아드리고 있습니다. 깔았어? 심심한 거라도 연습해. 왜 글자가 못 따라간단 말이야. 깔았어? 거기서 나올 텐데. 무려. 이제 내가 영상 쫙 해갖고 올려줄게. 그러니까 형님 뭐 저보다 나아요. 글씨까지 넣고 음악까지 넣고. 참. 아니 그거 영상이야. 배우니까. 내가 올해 나올 때 이거 키보드 사오라 그랬어. 우리 아들도. 그게 중국산이는데. 타자 연습. 이걸 빨리 해야지. 문서 편집 이거는 글자 못 따라가면 안 되겠더라고. 근데 나는 어느 정도 초급반을 배워서 되는데 두 손을 써도 형님 비밀번호가 몇 번이죠 여기? 로그인 이거를 해야 돼. 그러니까 통일했어. 내가 다 여기다 다 해놨어. 이걸 통일하면 돼. 제이유엔 똑같아. 이거하고. 좀 부끄러워. 아주 그거 전화번호까지 다 입력했어. 왜? 응? 저긴 추워. 아 오늘 여기까지 하고 영상은 우리 어르신네가 등을 보이게 막 하니까 제가 뭐 말씀을 못 드렸는데요. 여기까지만 하겠습니다. 그리고 지금 앞으로도 더 해야 될 것 같습니다. 아이디도 만들어 드려야 되고. 감사합니다. 당근 TV였습니다. 됐어?